आज बंगाल की जनता विचलित है। लोग लगातार चिंता की स्थिति में जी रहे हैं क्योंकि 2026 का चुनाव बंगाल में सामने ही है। इसके अलावा राष्ट्रीय चुनाव आयोग की इस एसएआर प्रक्रिया को लेकर आम लोग बेहद चिंता में हैं और इस्लामपुर ब्लॉक कांग्रेस अध्यक्ष हारून रशीद हमेशा इस आम आदमी के बगल में एक परिवार के सदस्य की तरह नजर आए। एसएआर की घोषणा के बाद से हारून रशीद विभिन्न गाँव के लोगों को शांत रहने और नहीं घबराने की सलाह दे रहे हैं। एसएआर की घोषणा के बाद सभी लोग घर घर जाकर उनकी फॉर्म भरने से लेकर सभी समस्याओं का समाधान करने में जुट गए। इस्लामपुर के ब्लॉक कांग्रेस अध्यक्ष हारून रशीद इस्लामपुर ब्लॉक के विभिन्न गांवों का दौरा कर रहे हैं और लोगों को नहीं घबराने और चिंता मुक्त होकर इस एसएआर प्रक्रिया को पूरा करने की हिदायत दे रहे हैं। फार्मगुला जो आसছে फार्मगुला আমাদেরকে হারুন রশিদ আমাকে দিচ্ছে, অনেক সহযোগিতা আমার সঙ্গে করছে, বাড়ি বাড়ি আনে দিচ্ছে। এটাই আমরা সন্তোষ আছি, খুশি আছি। বেলেরও তো সাথে আছে, হ্যাঁ সবাই আছে, সবাই আছে, আমরা খুশি আছি। এই যে ফার্মগুলা বাড়ি বাড়ি সবারই ঘরে দিচ্ছে, আমরা সবাই খুশি আছি। আমাদের সবারই ফার্ম আছে, একটাও কাটা ছিঁড়া নাই। আর যে এই যে বেলেরও আছে, এই যে মেম্বার সাহেব আছে, হারুন রশিদ আছে, আমরা অনেক খুশি। হারুন রশিদ থেকে আমরা অনেক খুশি। ঠিক আছে। দেখুন, এসআই নিয়ে যে আমরা প্রত্যেকটা ওয়ার্ডের মধ্যে প্রত্যেকটা বুথের মধ্যে আমাদের বিল একটু দেওয়া হয়েছে। আজকে আমাদের পাড়ায় অন্যান্য পাশের পাড়াগুলোতে বুথে ফর্ম দিতে আসছিল, তাদের আমরা সহযোগিতা করলাম, সহযোগিতা করে কারো ফর্ম ফিল আপ করে দিলাম। আমরা চাই যেন মানুষ ফেরত করে ফর্ম ফিল আপ করুক, আর মানুষ এসআইআর থেকে যেন ভালোভাবে লিখে জমা করে। না, এরকম তো আমার চোখে পড়েনি এখনো যে এরকম কারো ভোটার লিস্ট থেকে নাম বাদ যাচ্ছে, এরকম আমার চোখে পড়েনি। যেহেতু আজকে আমি 4-5টা ওয়ার্ড ঘুরলাম, ঘুরে দেখলাম যে না, সব ঠিকঠাক আছে। কিছু মানুষ বুঝতে পারেন, তাদেরকে বুঝা দিতে হবে।